ఈ టూరిస్టులు చాలా తెలివైన వాళ్ళలా ఉన్నారా? ఏమైంది? డాలర్లు పౌండ్లు వెయ్యక్కర్లేదు, 10 రూపాయలు ఇస్తే బాగుంటుంది కదా. అలాగా దరిద్రపు కొట్టోళ్ళు. టూరిస్టులు ఎక్కువ లేదని బాధపడదురా, వాళ్ళకో తెలుసు మనలో కుబేర్లు ఉన్నారని. త్వరగా లెక్క పెట్టండి, టైం అవుతుంది. నేను ఎంత వెళ్ళాలి. కలెక్షన్ అయిందిరా? ఓ 2000 వచ్చుంటారా? నువ్వు పని చేయి, 500 తనకివ్వు, లెక్కల ఇవ్వరా? తర్వాత చూసుకోవచ్చు. ఇదిగో, అయ్యో తడిసిపోయిందా ఏంటి? ఆ అమ్మాయికి జలుబు చేస్తుంది, నా రూమ్ కి రమ్మని చెప్పు, డ్రెస్ మారుస్తా. త్వరగా రమ్మని చెప్పరా. ఎక్కడికి రా? పోలీసులు